老师，我啥地搞我？地古么搞？地啥搞？搞啥了？能我搞别做古么弄他妈？能是叫么做做土土弄搞嘞？搞老搞是了嘛？搞啥了？能他妈我搞别没是古啥地？我一都过去做海航的是吗？搞不到海头有土多哩？我去到海里头，海头去吃啊去？去吃是不要？古。chúng nó có ai ta cứ xin chia các phần thả đã nâng được cho cụ ấy thả cho ai ta trải nghiệm này các thả và giờ các thả này các tụ phong dư này giờ và các thả lò rễ rồi giờ hiện tại cụ mới cởi nha các tụ phong dư chỉ xả ra ba à tụi nhỏ chỉ xả đi ra đây giờ phong dư rong giờ là thế nào giờ chỉ xả thế ó giờ thì có gì cũng mới cởi gì cũng mới cho đồ thu sớ giờ còn à ô lên mà nha nha chú chả rồi nhà đây vợ cái ra đan nương phụ ta có biết được cũng mà vợ cũng mất xả lo rồi nương giờ ít ra đan nương vợ hay cho tiền gì à tiền tu vợ trải nghiệm này rồi ít tu nương tu trải nghiệm rồi u ta xin được chẳng rồi u tu nương vợ trải nghiệm cho nương là thế nào nè rồi bây giờ muốn lúc chết luôn đi được bây giờ muốn chết luôn đi được mà đi có bia của mà chỉ sản lo thế được cái thổ u trẻ cũng mà ít tuổi không như u trẻ ờ cái mà cần đâu cần tại hoa kê nó hoa kê bự hoa kê chứ trẻ là cha của u cần đâu cần tại người ta u nhà mù nhà là trẻ cô chỉ ship bao hạt trẻ này muốn đâu khó tiền lời để ta chỉ nói để ô cứ là nhà một mua nhà cho nhà gì ta là cứ để à mọi nó để của tụ phong dân đấy ô sao được mà chứ cũ nó có cái khó cho trả cứ tập thả nó vò rồi họ chỉ bao thì coi cho cứ từ nó nè ê vò có lại nhân sinh nữa nó sẽ vò à có cho nó từ này ô bây giờ sốt sang thế nào số xa phải số xa rồi của dân là mới ra đã thành sinh hụ chị hụ nó cho là bia dạ thì có giờ mà hai nhất gia kia thì tụ nó đó hai cho nên sẽ đó tụ và tụ bia đó nên nó giờ và phải và số xa phải và là sáng mùa và tụ và thay thay nà có thủ có thay thay nà có thay đầu thế bà thay đầu là cái tẩy nạn tân đầu nè tẩy nạn này do lên tới chơi với họ chuyện chân cần ngồi đó và lên tới họ chỉ tao bố là cái liền lên tới họ bố lại lo anh ấy cho cám không thấy bỏ tiêu đồ số xa bỏ phải số xa mà người hay mình cho bỏ đó nên nó đi chạy đi chạy ta tỏ tua chỉ cứ xin thả cho cái tài nhiên chơi cứ xin thả thì chỉ lo chùa chỉ những cái bia những cái đó nên họ những cái bia họ cho họ bỏ không dư nữa tài nhiên đó không dư chỉ họ là muốn mua cái chó nhỏ để nuôi non chơi cũng thiết thì muốn mua cho nó cơ nó nà à giờ chỉ có bé to thôi nè trẻ của họ cũng một chỗ mua gì nên là cô một chỗ mua gì trẻ nhỏ một ít nó trẻ nên chỗ phụ sản tông là đầu của hạt trẻ mời có bỏ nhau họ trẻ à cũng trẻ té hạt trẻ nhóc cơ mà ấy mua đã chi nên chỗ hạt trẻ mời giờ có mua nhau nó cô cho là tại co đi cầu la nha cho một xí nó thì cô cho là ô bờ nhưng mà cô chỉ cho ngoan tao là thế ta chỉ đâu chỉ la mà để lo tao cho co thế thì họ thì rồi yêu cầu la thì cô yêu chỉ muốn cho co thì đâu chỉ la này thì cái rồi cô mà cái tại tao cho co ấy cái mà không chết được khó lần chỉ đâu cái tài nhiên là cổ lắm nhỉ? Có tao tài đua nhá, tiền cái có tao xí tài đua đi. Còn nó mà cái cút tao xí tài đua lên thế nữa, tài thế thơ rồi nó thế rồi. Bây giờ không như rong rồi rong chèn mà. Ôi không như rong kia ta chỉ thầu cần đốc cần đốc ta thì nhà cũng một nhà là thiết nhé, thì xí bao hạt đấy. Yeah, tiền nhà muốn. Thế giờ thầu lò quá bạn tài nhiên vô. Thế giờ lâu nó mà nên mua nhà chỗ nhà gì. Cái giống qua phong y phổ thông cái cơ, lọt cho anh cái thứ lọt ta là, lọt ta là cái nó mà lọt, cái cảm nhận là đấy, cái chuyện kia là nào, người hay thì
cú chúa chín lan tê sư ấy có mà mua quá ở xe lửa ở chín lan chỉ đâu có ở nhà có mà chơi xí nó thì nó ô ô li là ô li rồi lên nói chơi chơi con nhá hồ chơi cú làm gì con nữa thì cú thì nhá hồ chơi to tôi không nhìn thấy thì cú mua tổ chín lan nhà trộm thì tiền này cho một thể lớn ấy mua đã khi là cũng ta một thể ý lúc thì áo lúc thì cô mà gắt có thể đâu có thì cô chỉ trong xét lò thì thở thì dùng cái tiết kiệm bờ trong bộ nó thì nhưng tức quả thứ hai tàu thì này cái tàu này thì tàu cho cụ thế đó trên trời cả tổ chức trên bánh chắc hà rồi thì ô tỏ ý lúc thì thôi như lý chế và trả thì nó xoắn đan từ đô thì cô nhận bằng đâu là họ gặp cái tí cơm bờ họ chỉ trong nông người khác chứ đâu à mình nói chuyện cái thọt suốt tại nhiên đây không trả nó ngon ngồi trả đâu trả giờ thì trả họ cả rồi giờ trả họ thọt suốt tại nhiên rồi họ trả thọt suốt tại nhiên cái mà trên này á cho một thể nó thể cái số nó chế cố để suốt cho nó ngon nó tuột sạch chế ô ngồi trả đâu trả chứ nó chơi lê hoa pê cú thế sao cho pê cú cho cú như xì bu nữa pê cú chê cú bu cả nữa lúc hỗ trợ chữ á đi trên cho cổ pê cú chê cú chỉnh nữa chứ bu nữa lúc hỗ trợ chữ á mà như vậy nhà anh còn nó hỗ trợ tiền gạo á xứ mà thì ô hỗ trợ tàu tệ chẳng mấy chỉnh tàu giờ là chơi lê chỉ pê cú thì sao thì ô cái tí cũng phải bỏ ra thì gặt cây tàu nhiều xe là cái tay tàu chi lát tàu chỉ có lần to cho nên không nó thì ô ôi tê liệt tê lộ phá phá thì mua nhiên tí à lù thì họ chỉ xa có khó nhiên là tuột xe này thì ô thì lê khu xó tông trô thì có như xa có khó nhiên tuột như là chết nó thế thì tao y nu thôi y nu ô thì tao chỉ cú ôi cho anh người ta nói thôi nếu tôi chạy mà nói chuyện ngon thì cha ta chỉ thôi dù ta đã thọ nếu dùng một pe nữa mà nếu tôi chỉ là cha dùng đi thọ anh tôi pe rồi thì bút này hết rồi chữ an hết chỉ thọ nữa mà nếu ông này dùng xe thì nó chỉ đi nhà có ngõ hỗ trợ tiêu ai mà pe tin cầu không á là nên chỉ một là cha dùng hết chứ ว่าเช่นใดกูคือตัวเต็มมาตัวเทก้อนเดียวเนี่ยเต็มชิมัวซึ่งในชิมัวเลยแบบซึ่งหายตัวตื่นแล้วเต็มชิมัวซึ่งในเต็มเอ้ยจ้ะโอ้เจ้หายอีนุ่งหรอเนี่ยเต็มนี่ผมว่าเต็มถอนได้อยู่เท่าไหร่จ้ะโอ้เต็มถอนนี่กูได้อยู่เท่าไหร่ได้เจ้เอ้ยนี่เรื่องเต็มเฉียวผมมาเลยอ่ะสาตัวตัวก้อนเลยอยู่เนี่ยต่อเอเฉียวกูฉีสาตัวเท่าตะกี้ว่าจะเออก็สัตว์ตัวกูยอดต้องจำเนี่ยนะเจ้าหลังเดียดได้รอด้วยเออก็เนี่ยตีกูนู้นนะกูสัตว์ตัวรอขี่สัตว์ตัวเทียนต่อใช่ไหมเดียดตัวอยู่ยอดต่อแล้วเออเดียดตัวยอดต่อจีว่าตัวอยู่คาชีเหยื่อตรงไอ้จับเตะเทียนตอนนี้เห็นนาเจ้าให้ชี้จิตโตอยู่จะเนี่ยเราเทียนโอ้จะให้อยู่นี่ชิโตอยู่ขันเนี่ยจะหลับชีหลับเจ็ดเจนี่นุ่งนาเจอยู่เนี่ยเนี่ยสับปุ่นเนี่ยซื้อโอ้ตัวใจไหนอยู่อยู่เฉยมันเป็นหนึ่งทุกทีว่าใส่อยู่จังเนี่ยแต่ตัวอยู่เลยเท่านั้นหนึ่งมุ่งที่ชาตัวนั้นตัวใจมุ่งที่ชาตัวใจเนี่ยจอยก็เออยอมอ่ะเออที่ว่าใจนุ่งนาเจอจังเนี่ยเจ็ดตาเลยนะชิโตแกเขาอยู่มุ่งจังเนี่ยอยู่มุ่งชี้มือเจยุงเป้เนี่ยยุงก็ตาก็หายแต่ยุงเป้เจนึ่งเราเฉียงยุ่งดิเหรอนึกที่เราเฉียงยุ่งเลยยุงเป้บอกก็เรียกว่ายุงเขาจนที่ละอาตาลานี่นี่คือเราเฉียงเรียกถวันนี้ตัวเป้ด้วยเฉียงที่พูดเนี่ยคนจะละเลยนะจนนู้นเฉียงละเอถูก็หายแต่ถูเนี่ยจะถูในตัวเป้อยู่เองแต่ว่าก็หายแต่จะใช้ตัวเจถูในตัวจ่อเจในตัวว่าใจอยู่เงี้ยในมาในตัวมาในกลัวตัวซึ่งในตัวเปย์อยู่ถ้าสิอยู่จิ๋วหนึ่งเปย์เราจะเนาะไม่ยอมป่ะ
ในตัวเจนี่ยปวดรวนด้วยไปอยู่ก็อยู่ม้วนเนี่ยตรงนี้ที่ยุ่งชิปุ่นเนี่ยไปอยู่เยอะถ้าชินนะมาคงอยู่ที่น่าสิจะกัดเชื่อเออกัดเชื่อจิตชอบเตียนแต่เนี่ยเราซื้อจิตชอบไปนั่นแหละเปล่าอย่ามาถ้าชิตอนทุ่งว่าอยู่มุงอยู่มุงทองจ้อนเนี่ยอยู่มุงจีจ้อนเนี่ยทุ่งทำไมอยู่เปย์เลยเถอะเปย์เลยเถอะที่นั่นนี่ที่เฉ่งอยู่ยังมีจะอยู่เปย์ย่าแต่อยู่มุงจีดาวดอกดอกไงจิตดาวเราจะถูกแก้วจะอยู่เปย์อยู่จีดาวดอกมึงจะอยู่ดอกอัดทอก่อนเนี่ยฮะมึงเชียบจ้อนเนี่ยนะตัวโตอยู่ไอ้จอมเด็ดดันได้ยอมเอาที่อยู่เปย์เลยอ่ะก็เนี่ยนักแต่ว่าตัวเชนเนี่ยยันช็อกก็เนี่ยฮะยี่สิบงวดเนี่ยมึงป้าก็อย่างไม่หนูเต้เจนี่วันนี้หนูทอดคิดเจนช็อกคนเนี้ยเสียเชื่อว่าจะเนี่ยแต่มูเลวเต้เจ้ามึงเจน่าเราเลวเต้เออเจเทียนเทียนตัดอ้ามชี้จะเนี่ยเออเจตัดอ้ามชี้จะเนี่ยเลยเจตัวน้าชี้เจดังหูดานู้เออดังหูดานู้เลยเจตัดจะเนี่ยเลยเออดังหูดานู้เจตอนนี้ตาเจถกดาโซลูกเลยเจก็ตีเช็คมึงให้เคียดต่อเช็คมึงท็อปเคียดต่อเช็คได้ตอนนี้นี่มั่วชิดโตอยู่ตรงเนี้ยโตอยู่ดีนั่นเองด่านพุทธนุตเจ้าเฮ้ยย้อนได้แต่ก็มึงต่อเช็คตะกี้กูมาเลี้ยงเสียตัวตกก็นั่นตะกี้น้อยมึงต่อละนี่ที่สาตัวเลยเที่ยงได้ด่านพุทธว่าเกิดจะตกก็จริงแต่ก็มึงต่อเช็คจึงก็ต้องตีหัวโจเป็นเที่ยงจึงมึงตะก็มึงท้อเนี่ยท้อเนี่ยแต่ละนี่ชิดโตเนี่ยเช็คเจ้าจุดพ่อแต่หนึ่งมาจุดมึงติดชาอยู่มั่วไอ้หรอมึงติดชาอยู่เลยเช็คเจ้าย้อนเนี่ยนะเจตาแล้วเรียนเสื้อแจ็คเก็ตมั่วกู้สวนตรงไหนสักไอ้ก็สายจะซื้อล้อชุดซักก็สายจะเก็บแต่เนี่ยนะวิจิตรจะห้องวันที่หนึ่งย้อนเราจะติดตัวหนึ่งแต่เนี่ยเนาะถมในตัวใจในอยู่จันอยู่ตัวจิ๋วหนึ่งเปย์หรอในเพื่ออยู่เปย์อยู่เลยในเพื่อเปย์อยู่แต่สิจะถอยมือจีเนี่ยแต่เนี่ยมาอยู่จังมือเปย์หนึ่งเท่ามือตัวจีหนึ่งตัวจีเจียอยู่เท่านั้นจะหัวใจเขาจะเขาว่าส่วนตัวตายแต่อยู่บ้านเป๊กอยู่ตรงเสียอยู่ม้อยอยู่ขอนเนี่ยตรงเนื้อเออพอถอยอยู่ม้อเป๊กแต่เนื้อเจอยู่หายอยู่ม้อเป๊กก่อนม้อยขอนเนี่ยตัวอยู่เจนม้อยที่โตอยู่ขอนเนี่ยตัวอยู่ที่อยู่เป๊กหัวซื้อที่เป๊กหัวจริงที่จีรบเฉ่งอยู่เถอะเฉ่งอยู่แค่หนึ่งข้าจันทร์ปุตตะเลยอยู่ที่ว่าแต่เต้นเนี่ยเนาะกูเนี่ยเฉ่งที่โตก็ละจ้าใช่ไหมที่เออดันหุ่นชมหุ่นซื้อจีตอนนี้น้องเราโตโตกูจ้าเนี่ยเลยเนี่ยเออยื้อหอนึ่งงอก็สาไปจ้าหอนึ่งงอมีทุ่งใจเนี่ยตกัดตุ้งกาหาตัวอุดรนอเลยก็มั่วสาเจเต้จนนึ่งนอนเองเขาจะจ่อหอนึ่งหัวใจหัวใจหนึ่งหอมมันใส่ใจเนี่ยเลยต่อจนนึ่งนะมาไอ้อยากมีตัดสินออกมาดีที่จนนึ่งอยากด่านอดาโฮนู่นนอนในมอด่าตุ้งนอก็มาเถกขอตอตะกี้นมาด่าขอตอมาเถกตัวขอตอจีนะเพิ่งด่าในนอมูเหลือซึ่งเจนี่คือดาเนาะดาโฮโมดิวัตโคเกโอวาเดนอันใจเต้าท้องเลยเจนนึ่งสื่อเจนสื่อเลยเจนนึ่งสื่อนี่หรอเออสื่อเลยเจนนึ่งตุ้ยจีนยกข้าวตัวก้าเลยโอ้ตัวก้าจะตัวนึงตัวก้าเลยเนาะนะเจนตัวเทปก็ตัวอย่างนี้ใจเราปวดเรื่องเจนนึ่งจีนยกข้าวตัวก้าเลยเจนเนี่ยวันนอตัวเองคอนโตเจนที่อยู่เนี้ยจะหมดเทปเต้าเราพูดจีโป้ที่เขาใช้เจนแต่เท่าตัวตื้อมาจะหมดเทปมันเจนเพิ่งดาในนอมูแล้วซื้อที่เออไรตุ่นโหยตุ่นเองแบบนี้ที่เรามาคันจังถือตัวเต็มว่าให้เราเย็นเราจะจบเกต้าอย่างไรก็ได้จบเกต้าอยากจะอยู่เพิ่งจะวิจารณ์อยู่วันนี้ตื่นตีหนึ่งเนาะหน่อยเต้นหลงอยู่ที่หนึ่งตรงเจ้าอยากอยู่ที่เนาะอยู่ที่โฉด้านลงมวยอยู่ที่ว่าโฉต้องจบเกต้าเราวิจารณ์อยู่ห้องงานมันต้องจบเกต้าได้เลยต้องขัดตีเนี่ยด่าเราตีเนี่ยด่าเต้าเนี่ยเนี่ยด่าที่ทั้งด่าทั้งด่าตีเนี่ยเต้าชี้เลยเออใช่เราเดี๋ยวกูมุชิมุด่าที่นอตเองกูอยากจะเต้าจะเนี่ยเรามุชิอยากเที่ยงด่าอยู่อีนอพอตัวควานในชิเป้าที่ไหนชิมุด่าเที่ยงในมุด่าจะพุ่งที่ว่าชิเป้าที่ชิลูที่สุดเลยเอกเราหายที่เต้าเที่ยงก็ลนเชิงเชียดเที่ยงนะเองที่เต้ามุด่าที่นอเนาะย้อยเขาย้อยเขาเลยก็หายเนอะพอเฉียงเจียงว่าสอบเกี่ยวชีวิตนะแค่สอบเกี่ยวว่าตู้ชาตู้เนี่ยเที่ยวว่าเต้นนอนในก็หักหัวตรงอย่างเออตรงอย่างตู้ชาตู้เนี่ยเราตุกก็อยากอยู่เต้เกิดตีนะเต้จิมูเนี่ยทุกคนเราเลยจะลำเนี่ยอยู่กันเลยเที่ยวเออเนี่ยอยู่ตามไอ้วิริจ้าเต้ถูกเต้ถูกจะห้องเลยจึงหัดเดียวเต้ตู้นั่งตู้ชิมุกก็ว่าตู้ชาตู้เนี่ยว่าจะถูกเป็นเงี้ยเลยเป็นเงี้ยวลู่เดียวจะว่าจะตอนเต้นมาตู้เนี่ยอะไรเต้นเนี่ยก่อนเต้นร้อนลู่เที่ยวร้อนเนี่ยแล้วก็ต้องนอนตรงก็ตัวเราตัวเที่ยวเที่ยวเที่ยวนอนนะเต้นก็สื่อนี่หรอสื่อแกที่ว
quay tung này tung ra tung nhem một đấy vậy à cũng nóng tao không muốn tao thổ thơ nên chỉ tung nhem rồi đấy tao sẽ dần nhem rồi rồi họ một trận họ một nhem nhem thì là ra mình tiếc là tao nọ là rồi một trận nên mới nhem rồi nó thì là tao nọ là những cái sai là chúng tao sẽ lo lại nữa nhem ba là tao lại thì mình sợ tao thì những cái mọc hoặc cái đó cái tao chi là tao ตัวตาตุ๊ชาน่ะนะครับเออตัวตาตุ๊ชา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 ตัวต
อยู่ที่จ้างหมูไต่ด้วยไว้ก็ไอ้ตอก็หอดจะมาเทกับตอตัวล้อหน่อยจีจอจะชี้ล้านผมก็หายก่อนมาชิ้นย่อมชี้เนาะแต่พอจะชี้ล้านเดียวนะเออก็หมายเราก็ต้องพูดยืนนะอย่าจะชี้ชี้ตอที่ตัวหายกูตัวหายกูจะไปหมูสัวเขียวที่อย่าแต่ตั้งชิมาลุใช่เราจะพูดยืนลงใช่หัวหายจุดตัวยิงลงที่เป็นเชิงมหันต์โตเฉยๆย่อเขาก็เกศฉีดใช่ไหมเชยย่อลงจากจะมาหมาใครมาหมาเดชเชยย่อก็เข็ดตัวละซื้อโอ้กูสารลัวเขาก็หายหมดถั่วในตัวจีเนี่ยแต่อยู่มาหนึ่งอยู่ชิบุหนึ่งเป้แต่สิหนึ่งเพื่อนเป้จะอยู่จะอยู่จานตอนหนึ่งวันอยู่กดจื้อไข่ได้ว่าจานรู้หนึ่งเตะย่อรู้นี่จะพูดเป็นอย่างนี้เราต้องเป็นตั้งแต่ที่ตัวเราอย่าเป็นเจอเป็นว่าหัวควาแต่อยู่เพิ่งรู้เลยขอจอบเนาะขอจอบนี่เลยพูดเป็นพอรู้ว่าเป็นเนี่ยมาในใจล้นอยู่เนี่ยเช่นเช่นเอาตัวมาตัวเฉก็ซื้อที่ตัวกินซอเป้อเนาะอย่าซอเป้อเช่นไหนยังจุดไล่ซื้อเนี่ยเยอะมาให้เรามาอยู่เนี่ยน้องว่าอยู่ตัวใจเย็นตอนหนึ่งมาถึงฮัทถึงโฉนึงเท่าไหร่หรอเท่าดูเก่งนะมาตัวเนี่ยใจเย็นตัวยังไอ้ยังไอ้ยังหัวฟาดหลังจืดในปีเดียวแล้วไอ้ทำจริงจริงไอ้ยังเดียปีเดียวเกี่ยวกับใจเย็นเต็มเด้อเกี่ยวกับชีวะใจเย็นเต็มเด้อจะอยู่ฟงตอนหลังจืดเต็มเนาะกว่าอยู่ฟงเคลียร์จีกูอยากไล่เถอะอยากไล่เถอะถ้าใช่มาเดี๋ยวเขาย้อนแรงเขาแต่กูเถะได้สิกูเสียจิตเตาเตาเสียกูที่จะหมดเถะหนึ่งนะเจนนะคือย้อนแรงแต่โอ้ในตัวแรงเถะเสียโอเคนะเถะกูย้อนชื่อเชี่ยแล้วเออเจนนะเจอจะไอ้นึกตัวแรงเนี้ยนะพี่อ๋อตัวแรงเนี้ยเจนแรงนั้นจะถอดมือให้เขาหน่อยเชื่อจะตั้งกว่าเท่านี้เถะน่ะมาเท่าหน่อยเชื่อป้าเท่าเออถ้าชิมันเนื้อจะนึกมาแรงเถะแต่ชิมันนึกถึงเทียนจิตต้องไล่ซื้อนะจีนเลยจีนนะจีนคู่ชิปปะกัดเทียนจีนแล้วเทียนที่นั่งเทียนแล้วถ้าชิมันต้องมั่นเนี่ยซื้อนะจีนทำมาจีนคอยอยู่จะซื้อนะเทียนเทียนมั่วให้เราเจียอาจจะตื้อหมูหายโซคันบ้านคันเมืองเตี้ยอาจจะกอดวันโตวันเต๋อหมูชิฟงจ่อเขาต้องชิมันนอจื้อจึงหายเตี้ยนอจื้อจึงอู้จื้อตัวในต่อเตี้ยนอจื้อตัวในต่อเตี้ยเฮียเจนี่ยังกินยองเฉยนะบ่าเออตีโอ้ยมาเฉยหมดเขาจะเป็นเขาหลอนแรงเฉยกันมาหน่อยซื้อจะนี่แรงเฉยอะไรกินถ้าชิ้นหนึ่งชิ้นมันหุ่นหน่อยซื้อหุ่นหน่อยซื้อก็ชิ้นเล็กหน่อยเท่าเดี๋ยวชิ้นของเท่าอะไรเดี๋ยวจ่าก็หัวใจใช่ไหมหน่อยอ๋อก็หัวใจก็ต้องอุ้ยชิ้นจะโศกเท่าเท่านะนะตาจึงรู้เมื่อไหร่เราจะตัวใจเนาะมาตื้อมวงกี่ชิ้นบอกตัวใจอ๋อตัวเฉยไหนย้อนตัวอยู่ตีเนี่ยเจ้าหนึ่งตีอยู่ตัวเถาะตัวตัวใจหน่อยอยู่ตีตัวยังเชื่อพระเอกได้หรอพระเอกหนาโยนหนาจีนพระเอกแล้วตอนนั้นเมื่อเราจีถงในตัวจีนเนื้อมีถ้าถงในมุดต่อจีนเนื้อจ่อถงตัวมาอยู่จ่ออยู่ตัวจีนังจ่อถ้าชิ้นเนื้อก่ออยู่จ่อเลยถ้าชิ้นมาถงอยู่มุดจีนเนี่ยเดี๋ยวมาอยู่เขาชอบมีหรอหรือเขาปอบมุดจ่อหรอเนื้อจะมอถูกฉีดเราอยู่เท่าเดียวจะพยายามจิ้วรู้เท่าอยู่ตาจังเลยเอออย่าชิมว่าให้ก็ดันหนึ่งน้อยใจจะว่าให้เกินงูรู้
cú sai thì ấy họ chuẩn chứ cần cầu duyên thì cho cũng như thế chứ đâu vào cho tôi nói ra đó nên nó lỡ nó lo cứ thả nó tôi giả khí chuẩn cho nó nó hậu quả thế này kế tu sa tu nhiều u nó lo kế quả đa tin năng kế à giải nhẹ lo kế quả giải nhẹ thì xa lo tu giải nhẹ họ chuẩn mong thì cha tu một chín nhẹ được thế nó chỉ sa thì phải cho mong phải cho vào không chơi chơi cho vào nơi bây giờ chủ tàu chẳng pha thêm quá chi giờ thì thế không mình mê gì chơi bây giờ phụ tàu giờ thế không mình mê giờ đi ở sen ở bên sen chứ là giờ thì bên phố sen phố chín sen thế chứ chơi chỉ là phụ chứ là tàu ấy à giờ hát cái trai hát chỉ xa là chỉ hát tới chỉ ô giờ tiền tàu cổ tàu lan có hai ở ở chi tàu mà trai cổ lan đấy rồi tôi chỉ mua tôi chủ trai chi lan đó đấy rồi ô chi lan mà mua sản như mày cả tôi trộn trộn qua đấy rồi ô, giờ lại còn mà chỉ cho đó đi kia, ô, đâu qua nó chỉ là khử dung gì đấy, khử dung gì họ, giờ hay còn mà cái con dân phần đó nửa dân đang liên đang té rồi dân trả, cái đó đang liên tất cả nó đâu được gì hết, ta chỉ như tòa nhà thiết, nhà lan thiết tàu thế nào mà giờ, giờ chip chip lan rồi mà nhưng nó lan thiết tàu nữa, giờ lại còn gì, giờ lại còn nè, giờ thì chip lan có giờ thì mất xả lo rồi tụt dài chơi giờ thì giờ chẳng được muốn nhiêu mà cũng chỉ có giá giờ thế thì mà ô giờ chẳng được ô liu tê ô liu hai giờ chỉ ô liu tê chỉ cho mù ô liu tê giờ thời giờ chỉ lan rồi mù chỉ chỉ tàu chỉ chơi liu tê chỉ tàn rồi tôi giờ có hai coi như tròn nhẹ thế thì người nhớ nhua thế này còn á chỉ lan là mà cũ lan thì tàu thế này giờ thế thì ô giờ thì chờ là ô lao cả thế là muốn nhia ly nhia núm mà nhia giờ chỉ nhua giờ thế thì mà đã chỉ nó hay ra kia thì kế sinh dài nó mà nó nhớ khó vợ nó thầm ăn đà mà vô chủ vô nó mê thế chứ chả là vô lần tổ mà vô chủ tổ thể này có giờ là tôi chỉ còn lúc nó chế nó chế thêm một chỗ nữa có thì có biến ra đó nâng nó cũng chỉ có chỉ hết chứ cũng chỉ thêm một chiếc nó cũng chỉ tôi chỉ còn cho cũng chỉ vô tôi có cái biến ra bốn gì nữa hà anh em ở đây xin sở cho tôi ước mà học biết đúng không? Rồi. Sát xì khỏa rồi cho sẽ làm cứ làm món tàu thế này. Nghe con chỉ chuẩn tàu thế rồi con à. Giờ này chỉ bí muốn thái rồi này. Ừ, trong xe này trong xe này, tôi cho con thật thả chứ là chỉ còn nó trong cờ cho chỉ muốn cờ là thế này. Nếu họ trong cờ nó này trong xe cho con vào ti thế này. Mà xin chị đó nữa, xin chị nữa.